สบายดีทุกคน พบพ้อกันอีกแล้ว มาเด้อทุกคน กินข้าวนำกัน กินข้าวกับหนุ่มบ้านนาเด้อ นี่เมนูนำเสนอมื้อนี้ มันก็เป็นเมนูผัดดอกแค ใส่หมูสามชั้น นี่ หน้าตามันก็จะประมาณนี้ ก็บ่ฮู้ดอกว่าแต่ละคนเฮ็ดสูตรใด แต่ผมเฮ็ดสูตรนี้ ดอกแคที่มันขาวๆ นั่นน่ะ เอามาผัดใส่หมูสามชั้น แล้วก็ใส่น้ำมันหอยลงไป นี่ ใส่น้ำมันหอย ใส่หอมอีหยังลงไป หน้าตามันก็จะเป็นแบบนี้ ก็บ่ฮู้ว่าแต่ละคนเขาเฮ็ดสูตรใดกัน แต่ว่ามื้อนี้เฮาจะกินกับข้าวเหนียวคือเก่า ข้าวเหนียวนึ่งมาฮ้อนๆ อุ่นมาฮ้อนๆ นี่ บ่ต้องอีหยังมากมาย บ่ต้องอีหยังให้ยุ่งยาก สำหรับคนบ้านนอกบ้านนาคือจั่งเฮา บางทีเข้าป่าเข้าดง เด็ดยอดอันนั้น หักยอดอันนี้ เอามาต้มมาแกง มันก็เป็นอาหารที่สุดยอดแล้ว พี่น้องเอ๋ย คนบ้านนอกบ้านนาจั่งเฮา มันบ่อีหยังมากมายดอก อีหยังมันก็กินได้หมด ข้าวเจ้าข้าวหุงก็มีเด้ แต่ก็คือเฮามักแบบนี้ ข้าวเหนียว บางมื้อกะหุงอยู่ แต่ส่วนหลายมันก็คือกินข้าวเหนียวนี่ล่ะ แซ่บอยู่เด้อพี่น้อง ลองเอาไปเฮ็ดเบิ่งเด้อครับ เอาไปแกงใส่ปลาก็แซ่บอยู่เด้ ดอกแคนี่ ไปแกงใส่ปลาก็แซ่บอยู่ นี่พี่น้อง